야, 레온이다, 레온. 야, 야, 이렇게 예뻤다고? 야, 민서아, 레온 이쁘다, 얘. 유럽이네. 이 팔찌 저기서 샀잖아. 가보자. 우리 엽서도 사야 되니까. 애기들이 이제 글 읽으려면 한 10년은 뒤에 읽을 텐데 촌스럽지 않은 걸로. 이런 거 예쁘다, 민서아. 커서 봐도 엄청 예쁠 것 같은데? 예쁘네. 유럽이잖아, 완전히. 그렇네. 그게 그나마 낫다. 난 이런 거는 아예 이런 거. 이거는 너무. Gracias. 오, 새우 볶음밥. 맛있어. 맛있어? 그냥 그리워하는 거지. 야. 자, 떠납니다. 그동안 밀렸던 모든 잠을 잔 기분이다. 아, 더 자고 싶다. 어제는 진짜 하루 종일 잤어. 어쨌든 여러분 저희는 지금 8시 반이에요. 왜 이렇게 늦게 나왔냐면 오늘 버스를 탑니다. 버스를 타고 다음 마을로 이동을 해야 되기 때문에 좀 여유롭게 나왔어요. 버스 타기 전에 레온에서 되게 유명한 추러스 집이 있다고 해서 추러스 먹고 출발할 것 같아요. 추러스, 스페인 추러스 진짜 맛있지? 추루스에 커피 한 잔 딱 하고 버스 타면 좋겠네. 좋다 좋다. 아무튼 저희는 오늘 버스를 탑니다. 또 다른 굴복이다. 오늘 버스를 왜 타게 됐는지는 이따가 말씀드릴게요. 민망하다. 내가 죄책감이 들지 않는 것도 민망해. 또 오랜만에 가방 매니까 또 느낌이 나쁘지 않네? 마음이 편해서 그런가? 여긴데? 이거 닫은 거 아니야? 이런 6시 30분부터 하는데 다 팔렸나? 왜 닫았을까? 카페도 유명한 데가 있어. 여기 한번 검색해봐요. 초콜레테리아 발로. 저희는 추러스를 시켰고요. 추러스 나오기 전에 저희가 오늘 왜 이렇게 여유를 부리는지 말씀을 좀 드릴게요. 어제 레온에서 마지막 연박을 하면서 일정표를 기욱이한테 공유를 해줬는데 하루를 빼먹었더라고요. 어제 기욱이가 그걸 발견을 한 거예요. 저희가 산티아고 도착하자마자 마드리드로 떠나야 될 상황이 생겨버려가지고 너무 타이트한 거죠. 너무 여유가 없게 도착을 할 것 같아서 다음 마을로 점프를 하기로 했고요. 오늘은 버스를 타고 아스토르가라는 곳으로 이동을 합니다. 대박이다. 추러스가 나와버렸다. 우와, 진짜 많은데? gracias. 너무 맛있겠네. 추러스가 근데 표면이 되게 독특하다? 여기가 유명하더라고. 어쨌든 오늘 버스를 타지 않으면 일정이 너무 빡빡하고 조금 위험할 수 있어서 오늘 버스 타고 내일부터는 또 산티아고까지 쉬지 않고 걸어야지 저희가 조금 여유 있게 다음 나라로 떠날 준비를 하게 될 겁니다. 안 그래도 레온에서 하룻밤 자면서 또 쉬고 싶다라는 생각을 했는데 오히려 잘 됐다. 한번 택시 탄 이후로 내 마음이 조금 가벼워졌나 봐. 죄책감이 없다. 어쨌든 이 초코가 진짜 대박인데요? 먹어볼까? 아, 그냥 먹어도 맛있다. 와. 저희가 이모부가 됐습니다. 아, 너무 보고 싶어. 나는 씩씩한 이모다. 저희 조카가 저를 닮았어요. 웃겨. 왜 나를 닮았지? 아우, 거리가 너무 예뻐. 너무 여유로워. 계속 버스 여행을 할까? 버스 터미널까지만 걷는 거야. 이 순례자 글렀어, 지금. 내가 꼭 순례를 해야 될까? 이게 바로 버스의 부작용입니다. 여러분 웬만하면 타지 마세요. 아니 내가 그 레온에서 버스 타는 방법 검색하려고 블로그를 막 검색하는데 사람들이 이번이 정말 마지막 버스다 하고 가로치고 아마도 이런 거 엄청 많아. 밖에 없네. 아스토르가. Next departure for destination 2.
만에 도착했습니다. 한 50km 가까이 이틀치 거리를 이렇게 쉽게 올 수 있다니. 와. 여기다 내려요. 야, 여기 공리말배거든요? 야. 이렇게 테라스도 있고 옛날 그대로구만. 그럼 저 이제 알베르게 잘 체크인했고 오늘은 시내를 나가서 점심도 먹고 공원 구경도 하고 하려고요. 진짜 높다. 오늘 걸었으면 진짜 죽음이었겠다. 그러게. 일단 나갈까? 저희는 식당에 왔습니다. 여기 굉장히 여유롭네. 하나도 안 힘드니까. 기분이 좀 이상해. 샤워도 안 하고 빨래도 안 하고 나왔잖아. 올라. Olá. 이게 코시도라는 거구나. 오겹살. 제 스타일은 아닌 것 같아. 오랜만에 뭔가 유럽 여행을 하고 있는 느낌이 들었어. 새로운 거 먹고 도시를 뭔가 걸어 다니고 내일부터 걸어야겠지만 이거 맛있어. 그래? 배추 너무 맛있어. 엄청 부드럽네, 감자처럼. 김치 생각나. 이거는 걷고 먹었어야 된다. 다음에 생각해도. 여러분 이제 며칠이 남았냐면요. 저희가 오늘 버스 타고 와서 하루를 당겼어요. 그래서 지금부터는 하나, 둘, 셋, 넷, 10일 남았습니다. 오, 딱 10일 남았어. 진짜 얼마 안 남았다. 야, 10일이면은 오늘 무조건 다음 나라 숙소를 잡아야겠다. 진짜 며칠 안 남았다. 사실 이 한 달이 너무 길게 느껴지기도 했거든요. 근데 눈 깜짝할 새 지나갔다. 와. 야, 여기까지 왔다, 진짜. 오케이. 땡큐. 잔치국수 조져놓은 느낌. 그릇은 엄청 큰데 되게 조금 들었네. 약간 닭육수에 잔치국수 푸는 느낌? 근데 진짜 우리나라 요리 잘한다. 저희가 이제 10일 남았다고 말씀드렸잖아요. 10일 후에는 다음 나라로 넘어가야죠. 다음 국가에서 또 어디에서 지내야 될지. 오늘은 미루던 숙소를 해결을 해야 돼요. 오늘은 숙소 예약하고 일찍 자도록 하겠습니다. 내일은 4시에 나가야 돼요. 가자. 저희는 지금 5시 15분에 출발을 하고요. 오늘 갈 길도 멀고 오늘 가는 길이 조금 힘든 구간이라 더워지기 전에 확 당기려고 일찍 나왔습니다. 이따 좀 가다가 해가 뜨면 다시 카메라 켜도록 하겠습니다. 약간 몽유병 걸린 느낌이야. 몽롱하게 걷는 느낌이야. 아우 졸려 씨. 오늘 근데 진짜 달이 되게 밝다. 햇살 너무 좋은데? 오늘의 아침 식사입니다. 아우 진짜 심하게 까매졌다. 저희가 지금 잠을 거의 못 자고 나왔어요. 최악이었어 오늘. 진짜 최악의 밤이었습니다. 어제 머물렀던 국립 말베르게가 4인실이었어요. 2층 침대 2개가 있는 곳이었는데 한국인 아저씨 한 분이랑 어느 나라인지는 모르겠지만 젊은 외국인 한 명 있었는데 코를 정말 태어나서 들어본 코골이 소리 중에서 가장 크게 골더라고요. 정말 1분도 빠짐없이. 기우기도 그렇고 저도 그렇고 별로 안 예민해요. 조금 고는 소리는 그냥 아무 생각 없이 자는 편인데 못 자겠더라고. 진짜 역대급이었습니다. 역대급. 정말 나중에는 화가 날 정도로 자기가 화내느라 잠을 못 잤는데? 제가 침대를 흔들었어요. 그러면 잠깐 멈춰. 10초 만에 다시 보라. 그래서 잠을 한숨도 자지 못했다. 뭐 당연히 순례자들이 몸이 피곤하고 힘드니까 터는 순례자들 진짜 많거든요. 근데 그 좁은 방에 환기도 안 되는데 그
입으로 막 숨을 막 쉬면서 그 방 가득 그 냄새가 퍼지면서 코골이는 너무 심하고 와 지옥이더라. 진짜 지옥이었어. 끔찍했다. 그래서 오늘 또 만날까봐 걱정돼요. 그래도 못장구 치고 잘 걸었다. 오늘 가게 되는 마을은 폰세바돈이라고 해서 되게 높은 위치에 있는 마을이에요. 내일 철의 십자가라는 그 순례길의 상징물 중에 하나인데 거기에 정말 많은 소원들이 기도들이 딱 쌓여 있고 정말 우는 사람들도 있고 맞아. 저희가 처음 초반에 용서의 언덕을 갔었잖아요. 용서의 언덕은 뭔가 내가 누군가를 용서하는, 내가 용서를 비는 그런 곳이라면 철의 십자가는 이 각자의 기도, 각자의 소원, 각자의 마음을 돌에다가 적어서 이렇게 두고 오는 그런 곳이에요. 그래서 나 처음에 순례길 왔을 때 철의 십자가도 되게 기대했던 것 같아요. 그래서 그때 소라를 갖고 왔던 거잖아. 그치. 원래는 보통 자기 고향에 있는 돌을 가지고 와서 거기에다 이렇게 글을 쓰고 기도를 써서 놓고 오는데 저희가 뭐 한국에서 돌을 가지고 올 수 있는 상황은 아니었기 때문에 오늘 머물 곳에 올라가는 길에 돌을 한번 주워 봐야겠어요. 어쨌든 그런 상징물이 있는 곳입니다. 이 순례길엔 그런 곳들이 있어서 되게 재밌는 것 같아요. 그런 곳에 10만 유튜버를 꿈꿔도 될까? 내가 지금 생각나는 거는 엊그제 태어난 저희 조카들의 행복, 건강을 빌어볼까. 소원이 너무 많으면 안 이루어 주시려나? 선생님 하나만. 내가 옛날에 들었던 말 중에 되게 좋은 게 기도는 신한테 비는 거라고 사람들이 생각을 하잖아. 근데 내가 그때 읽었던 글에서는 기도는 결국 자기 자신에게 해주고 싶은 말이라는 말이었어. 결국 노력하는 거는 신이 아니라 내가 노력을 해야 되는 거니까 그 기도나 소원을 이루기 위해. 지금 라바나를 델 까미노 도착했거든요. 알라. 여기서 타서 먹는 건가 보다. 민서. 여기 음악이 내 스타일이야. 가사 안 나오고 몽환적이야. 너무 좋은데 지금. 마지막 5km입니다. 이제 등산이에요. 아 죽겠다 민서. 타 들어갈 것 같습니다 진짜. 그때 민서가 말한 게 있는데 우리나라 날씨가 쪄 죽을 것 같은 날씨라면 여기는 타 죽을 것 같은 날씨예요 진짜. 식물들이 살아있는 게 신기합니다. 이 우리나라 산 얼마나 좋아요. 산 가면 그늘 많지, 길도 편하지, 김밥도 싸갈 수 있지, 말만 산이지. 그냥 황야입니다 황야. 드디어 폰세바돈이 나왔습니다. 뭐 저런 데다 마을을 만들어. 저기 보여요. 가자. 들어가도록 하겠습니다. 바로 산 모양 돌이 너무 예쁘죠? 자, 여기 사장님 갑시다. 몇 시죠? 7시 반. 오늘은 이 폰세바돈에서 철의 십자가를 지나서 폰페라다라는 곳으로 갑니다. 폰페라다도 꽤 큰 도시야, 그지? 알베도 예약했고 여유있게 가봅시다. 오늘은 계속 내리막이에요. 철의 십자가까지 오르막 한번 오르고 나면 내리막이 심한 구간이라 저 여기를 힘들어 하시는 분들이 많더라고. 일단 가볼게요. 할 말 있어요?
없어요. 와, 해 뜬다. 아, 해가 너무 예쁘게 뜬다, 진짜. 저거 알지? 저거 턱 터트려가지고 육회에 비벼가지고. 아, 먹고 싶다. 야, 여기 가는 길은 왠지 뭔가 기분이 벅차. 내 소원을 이루러 가는 길이야. 절의 십자가가 나타났습니다. 초대 십자가입니다. 근데 얼마나 영험할 거야. 몇백 년 동안 얼마나 많은 소원을 담은 곳이야, 그치? 그러네. 더 이상 들어줄 여유가 없으실 것 같은데. 아니야, 노하우가 생기셨겠지. 다들 여기 와서 시간을 보내고 있네. 그러네. 야, 멋있다. So we just made. 야, 다들 힘내자, 나아갈 수 있다. 우리도 한번 놓아봅시다. 우리 하린이 하랑이 동글고 둥글게 용기 있게 자라길 바라면서, 우리 하린이 하랑이의 태명이 동글이 둥글이거든요. 우리 산타는 지금도 행복했으면 좋겠고, 우리를 기다리는 시간 동안, 그리고 우리가 가서도 다시 적응 잘 해서 영원히 죽을 때까지 함께 행복하길 바라는 마음입니다. 우리 산타 영원히 행복해야지. 소박하게 영원히 함께 인생을 걷는 산타네가 되길 바라봅니다. 우리 둘뿐만 아니라 우리를 구독해주시는 우리 구독자님들의 건강과 행복도 같이 빌자고요. 안녕. 우리의 소원을 꼭 들어주세요. 존댓말 할 거야, 반말 할 거야? 아. 통일해. 안녕하십니까. 가자. 와우, 그라시아스. 아유, 예뻐. 다음 마을인 엘 아세보라는 마을입니다. 거의 다 왔어. 지금 밑에 보여. 가자. 발이 너무 아파. 이거 재밌네요. 예수는 사리아에서 시작하지 않았다라고 누가 써놓으니까 그 밑에다가 그는 생장에서 시작한 것도 아니다. 이 순례자들의 이 별거 아닌 자존심 싸움 같은 거라고 해야 돼? 몰리나 세카에 도착했습니다. 너무 수영하고 싶다. 어떡해. 야, 물이 깨끗하네. 진짜 좋을 것 같아. 그러게. 야, 분위기 너무 좋은데요? 발이 아파서 여기서 좀 발 좀 담궜다가 가겠습니다. 오늘 저녁은 아주 간단하게 해결을 할 수 있을 것 같습니다. 아, 너무 피곤한데 아직 6km가 더 남았네. 이거 가재 있어, 가재. 진짜? 저도 갔다 오겠습니다. 오우, 시원해. 와, 진짜 차갑다. 와, 진짜 극락입니다, 극락. 발에 피로가 싹 녹아요, 진짜. 더럽게 가기 싫다. 나도 여기 수영하고 싶다.
네, 여러분 지금은 오후 3시입니다. 아침 7시 반쯤 나왔으니까 7시간 반째 지금 바깥에서 계속 걷고 있고요. 여기서 이제 1시간 반 정도 가면 오늘의 목적지인 폼페라다까지 갑니다. 루이스 아저씨. 죽겠습니다. 지금 민서는 저 앞에 걷고 있고요. 거의 약간 사람이 탈진 직전이기 때문에 말을 할 수 있는 상태가 아닙니다. 폼페라다 코앞인데 오늘 진짜 되게 힘드네요. 수박이 너무 먹고 싶어서 내가 오늘 계속 진짜 너무 덥고 갈증이 많이 나서 이거를 한 입 퍼서 확 먹고 싶더라고요. 맛있어? 그 정도야? 이게 지금 갖고 계신 분들이 이 술래길에서 먹은 수박이 스테비아 수박 같다, 너무 달달하 하셨는데 이거 지금 반통에 3,000원이 안 해요. 와. 이 정도로 맛있다고? 야, 너 잘한다. 그치? 15분 동안 들고 온 보람이 있다. 오늘 진짜 힘들었잖아. 오늘 왜 이렇게 힘들었지 아까 보니까 4만 보 정도 걸었더라고. 많이 덥기도 했고 땅도 안 좋았고 진짜 덥고 건조했어. 내리막이라고 했다.